좋아요와 구독 눌러주세요 일곱미가 중장단과 다함께 여행 떠나볼까요? 밤하늘 여행 낮에 놀던 해님이 꾸벅꾸벅 잠들고 달긴 열맛게 나와 보이는 밤에 밤하늘 빛나니 밤하까만 보다가 먹방 날 소망하나 그려보았요 달빛고 별빛고 환한 비소질며 별빛깔을 내려주며 빛나 해주네요 달빛하늘 하늘은 어릴수에 보석같은 별빛여 반짝반짝 빛나면 밤하늘 여행을 떠나요 달빛하늘 하늘은 어릴수에 밤하늘 여행을 떠나요 밤하늘 여행을 떠나요